హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం గుడ్ క్వాలిటీ షిట్జు పప్పీస్ అనేవి అమ్మకానికైతే తీసుకురావటం జరిగింది. 2 పప్పీస్ ఆల్బన్ అవి 2 ఫీమేల్ పప్పీస్ యొక్క ఏజ్ వచ్చేసి 35 డేస్. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ట్రాన్స్పోర్టేషన్ అప్ టు 10 కిలోమీటర్స్ అనగా 10 కిలోమీటర్స్ వరకు ట్రాన్స్పోర్ట్ చేస్తారు. ఓనర్ నేమ్ వచ్చేసి కుమార్. ఇక పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి మేడిపల్లి, హైదరాబాద్. పప్పీస్ యొక్క ప్రైస్ వచ్చేసి 10K అనగా 10,000. ప్రైస్లో లైట్గా డిస్కౌంట్ అనేది కూడా ఇస్తారు. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బై బై.